మేస్తారు, నాకు 5 రూపాయలు అప్పించే స్థితిలో ఉన్నారా? లేనండి. 5 రూపాయలన్నా లేకుండా అడుగులో ఎందుకండి? ఏ పురోసింహం మీద పడితే ఏమవుతారు? పోనీ అగ్గిపెట్టుండే, నేను చుట్ట బీడి కాలుతానండి. మరి కొంపలు కాలుస్తారా? మరి సప్పు నోకి రాడు కవ్వు ఆయగీతు ఆయుసుమత్తు అని కబ్బు ఆయగీతు గాయగతు ఆయగీతు చలియా దూ చలియా. హలో బ్రదర్, సమయానికి దొరికా అగ్గిపెట్టిందే? లేదు. పోనీ నువ్వు తగలేసే చుట్ట ఇలా తగలేయి, నా సిగరెట్ నేనే తగలెట్టు ఉంటాను. ఏం చేస్తాం? ఊళ్ళో అంతా కులాసానేనా? పంటలు అవి బాగా పండుతున్నాయా? వెలిగింది. థ్యాంక్ యూ వెరీ మచ్. స్వాగతం రాజేశ్వరీదేవి, సుస్వాగతం. బహుకాలానికి నన్ను చూడాలని విచ్చేసిన రాజేశ్వరీదేవికి సుస్వాగతం. ఎంతకాలం ఈ నాటకం? ఎందుకు నన్ను ఇలా ఏడిపిస్తావు? ఏ దెయ్యంలా నాటకం ఆడి ఆడి మొహం మొత్తిందా? కొత్త నాటకం ప్రారంభించమంటావా? ఇక నా వల్ల కాదు, నేనేం పాపం చేశాను? నన్ను ఇంకా ఎందుకు బాధ పెడతావు? ఏమీ చెయ్యలేదు. నన్ను ప్రేమించి శ్రీమంతుడైన శ్రీపతిని పెళ్లి చేసుకున్నావు, నా జీవితం నాశనం చేశావు, అందుకే నీ మీద కక్ష సాధిస్తున్నాను. ఏదో తెలిసి తెలియని వయసులో నీతో చనువుగా ఉన్నందుకు ఆ కక్ష మనసులో పెట్టుకుని నా పండంటి కాపురంలో నిప్పులు పోశావు. నన్ను అనుక్షణం చిత్రహింస చేస్తున్నావు. పాముకు పంటిన విషం నీకు నీవెల్లా విషం? ఎస్, నన్ను కాదన్న నువ్వు నా కళ్ళ ముందే హాయిగా సంసారం చేసుకుంటుంటే ఎలా సహించగలననుకున్నావు? అందుకే సుఖం సంతోషం ఆనందం నీ జీవితంలో కూడా లేకుండా చేయడానికి ఆకాశరామన్న ఉత్తరం రాసి శ్రీపతికి నీ మీద అనుమానం కల్పించాను. నీ బ్రతుకు అడవిగాచిన వెన్నెల చేసి మనసారా నవ్వుకుంటున్నాను. ద్రోహి! షట్ అప్! ద్రోహం చేసింది నువ్వు. అది నీకు గుర్తు చేయడానికే మనం కలిసి తీయించుకున్న ఫోటోలు ప్రతిరోజు నీకు పంపుతున్నాను. ఆ నెగటివ్లు నా దగ్గరే ఉన్నాయి. నాకు ఎదురు తిరిగావో, పెద్ద పెద్ద పోస్టర్లు వేయించి వీధి వీధికి ఇంటింటికి అంటిస్తాను. నీ బ్రతుకు బండలు చేస్తాను. ఈ మాటలతో ఇంతకాలం నన్ను బెదిరించి నీ గుప్పిట్లో పెట్టుకున్నావు. ఇక నీ ఆటలు సాగవు. ఇన్నాళ్ళకు నీ పాపం పండింది. నా భర్త బ్రతికే ఉన్నాడు, నేను కల్లారే చూశాను. ఎవరు? శ్రీపత? అవును, స్త్రీకి మాంగళ్యమే సర్వస్వం. అలాంటి మాంగళ్యాన్ని ఇంతకాలం నాకు దూరం చేసిన నిన్ను నా భర్త ప్రాణాలతో వదిలిపెట్టాడు. మరణించిన వాడు బ్రతికి రావడం అన్నది ఈ సృష్టిలో ఇంతవరకు జరగలేదు రాజేశ్వరి.
శ్రీపతి అదే నీ పతి చావడం నేను. బంధించండి.